না নিল 200। ও ফিরুজা, ফিরুজা গো, ওই যে হুনতো না। ও ফিরুজা, ও ফিরুজা, ফিরুজা। নাই, নাই, পুখরিত গেল গি না কিতা? আমিও ডাকিয়ার আরো বেআকলর বেআকল। আস্তা ইলাইগঞ্জর মাইক তাইর যুদিন কানে দি হারাও, এর বাদেও যাইতো নায়। ও ফিরুজা, পেটো যে ভুক লাগছে, বাসনা, দেখো চাই। ও ফিরুজা, ও ফিরুজা। গেছে গি রে বা, পেটো ভুকে জানে আল্লাহ, ওর রে বালা অকল। ও ফিরুজা। এ নাই রে বাচ্চা, তুমারে আমি আইজ তুকাইয়া বিক্রি করি। তুমারে ভাইয়া তুমার রায়বারি গাইমু রে। বলদর হুয়া আমারে হুড়ি দিছো তুমি, তুমারে দিয়া দম লও। হউ দেখো তাই, আর আমি আস্তা দুনিয়ায় তুকাইয়া পাইয়ার না। আল্লাহ। ও ফিরুজা, কাইগুর লগে মাতে। মাতের জিন না, কাইগুর লগে মাতের, আল্লাহ কামা বুঝে জানে না। ও ফিরুজা। আমার জামাই যে কিতা করে, আল্লাহ মাবুদ জানে। কই যায়, কোন সময় যায়, কোন সময় আয়, কোনটা বুঝি না। আল্লাহ মাবুদ, কই তাই? আমার তো তাও বুঝি না। একটু বুঝাইও মাতে। কাইগুর লগে মাতে রে। মেয়ে মেয়ে করে মাততেও থাকে। একটু যদি বুঝাই মাততো, তে না এক কথা। ও ফিরুজা, ফিরুজা। কইলেও বুঝে না। ইতা নাই, ইতা খালি নাই। চিল্লা চিল্লি, চিল্লা চিল্লি করে। ও ফিরুজা, ওই, হ্যালো, ও ফিরুজা, ও টেনাইর বাচ্চা, টেনাইর বাচ্চা রে, পুরি দিছে রে আমারে রে, লাইফটা এমনে বরবাদ করি ফালাইছে। হউ দেখো মাতের, আমি বুলে নিমু নিমু করি মাতি। তাই যে খালিকান আর বুঝে না। হালার হুয়া নাচ, তুমি পুরা গর্বিত অই গেছো ইগুরে বিয়া করিয়া রে। ও ফিরুজা, হুনতো নায়, মাতিলাও দেখছো। ও ফিরুজা, বই। এ রে, হ্যালো। হুনরায় নি তুমি? তুমি কোন বেলা আইলায়? পেটো বড় ভুক লাগছে। তুমার পেটো বেদনা? বাজারো গেছো, ওষুধ কিনিয়া খাইলায় না কেনে? কোন সময় থাকি পেটো বেদনা, হ্যাঁ? আল্লাহ মাবুদ, পেটো বেদনা। ভাত, ভাত, বয়খারে ভাত তো ভাত। একটু জুরে কও না, হুনরাম না তো কিতা কইরায়। ও মোর কিত লাগছে, ভাত বে, ভাত, চাইরটা ভাত দে বেশি বে। বেদনা করের নি? আও, ঘরো ওষুধ আছে। এগুরে মারতাম রে, জুতা দি মোর গালো মুই মারতাম। আয়, আইয়ো, আইয়ো, আইয়ো। ও দেখো, আমি বারবার কইরাম পেটো বেদনা নি, তে তো ওষুধ খাইতায়, তাও তুমি কইরায় না, আবার জুতাও দেখাইরায়, জুতা তো কিতা অইছে? দেখো বা, অখন করতাম কিতা, আমি কিতা কই আর তাই কিতা কয়, কলম খাতাও কুন্তা নাই, কিলা লেখতাম। এই আয়, ঘরো কইমু, ইনো বুঝাইতাম পারতাম নায়, মোর লাইফ তেজ পাতা বে, আইয়ো, আইয়ো। বুঝলাম না, বুঝাইয়া কইলে বুঝতাম না কেনে? মোর দাদা মনোহর আলী কইবর তনে আইলেও বুঝাইতা পারতা নায় তোরে, খাতা কলম লাগবো, আইয়ো। আয়, আয়, ঘর খানো আইয়ো রে গো, গুনলো। আইয়ো, রায়বার ঘুরে তুকাইয়ার। তার গর্দনাত কয়টা দিতাম অইবো, আয়। আয়, আয়। তুমি আমারে কও না কেনে? তুমি কইলে তো আমি বুঝতাম। তোরে অগু লাগবো, অগু অনো উবা রে গো, অনো উবা। জান খান জ্বলিয়া নাই, হিগুরে পাইয়ার না, তোরে যে বিয়া দিছে, বিয়া। জুরে কও, জুরে। হিকান পরে উবা, খাতা লই আই, অনো উবা, অনো উবা। কিতা যে কয়, কুন্তা বুঝি না। একটু জুরে কইলে কিতা অয়? এরে। ওই হারে বা, কাকু। ব আকার। ওই, ওই, ত বে, ত, ত, হ্যাঁ। ব আকার বা, ত, বাত। ভাত। হালার ফুয়া টেনাই রে, জানে কর। আল্লাহ। খ, খ, খ আকার হ্রস্ব ই নানি? ওই, হ্রস্ব ই। ও ডান্ডাই, হ্রস্ব ইর উপরেদি ডান্ডা বে, হ্রস্ব ই। খাইতাম। ও আচ্ছা, আচ্ছা, আচ্ছা। তুমি ভাত খাইতায়? ওই, ওই, ও বুঝছো, আল্লাহ। বুঝছে বা, বুঝছে। তো ইখান তুমি আগে কইতায় না নি? তো আমি কুন বালা আইয়া তুমার ভাত দিলাম নে? আর ও মেউ মেউ করি কইরায় না, জুরে কইলেও তো অয়। আমি কিতা হুনি না নি? দে, দে। বুঝছত যে অখান শুভ শুকুর, তোরে যে মাস্টরে পড়াইছিল, ও তারে ধরমু, তারে লইলে আইও, আইও, আয়। ভাত খাইতো রে বা, সোনা ভাই, ইখান আমার আগে কইলে অইলো না নি? তো আমি এই ভাত বাড়িয়া দিই। জ্ঞান জ্ঞান করা। আরে ভাই, কেন? কই থাকস, তোরে কতদিন তুকাইয়া পাই না, বিষয় আসলে কিতা, কই দেখাউক্কা যায় না। আর দেওয়া, শামীম ভাই, আমারে তুকাইয়া কিতা করতা, বড় জ্বালার মাঝে আছি রে বা, বুঝছো নি? রাইবারে ইতা বাদ দিলাইতাম চাইরাম, বুঝছো নি? কেন তাইলে বাবা? অখন চিপা চাপা অখন লুকাই চুকাইয়া থাকি, বুঝছো নি? যে অবস্থা লাগছে, বালা ফুরিন দিলে, বুঝছো নি, ওই যে এগু পরে বাদ। অন কথা অইলো ভাই, তুমারে তুকাইছলাম। তুকাইয়া পাইলিছি। তুমি তো হুনছি কানা, আতু, লেংড়া ফুরিন দিয়া দিয়া দিতায়। ইটা তো রাইবারর কাম অই রে বা, বুঝছো নি? বালা গুরে তেরা করার, তেরা গুরে বালা করা, বুঝছো নি? ইটা তো রাইবারর কাম অই রে বা। কথা অইছে কি, আমার এগু বইন রে বা ভাই। বুঝছো নি? একটু কালা আর কি। আর একটু বয়স অই গেছে রে বা। ওই, বাক্কা আগে ওগুর কথা মাতছিলে আমারে, বুঝছো নি? ছবিও মনে হয় দিছলা আমারে। ওই। আসলে রে বা, এগু যে কালা, বুঝছো নি? তো পুরা লাগে উগান্ডার লাখান। কিতা করমু, আল্লায় যেলা দিছে নাকি ভাই? কিতা করমু, অখন আল্লার দেওয়া দান তো অস্বীকার করতাম পারি না। অখন খেয়াল আছে তুমারে পাইলে তুমারে কইলাম মানে বাবু, কুনুবা দিয়া দিতায় রে বা। কইছো তো রে বা, ঠিক আছে রে বা, কিন্তু রে বা, আমি আসলে রে বা, ইতা কালা, তেরা, বেরা, ইতার বুঝছো নি, ইতার রাইবারি আমি ছাড়ি দিছি রে বা, কারণ ইতা রাস্তাঘাটে খালি গাইল হুনা লাগে, খালি গাইল হুনা লাগে। দেখ রে বা ভাই, তুমি পারবায়, আমি বহুত রাইবার দেখছি রে ভাই, বহুত রাইবারে কইছি, বুঝছো না, তুমি পারবায় রে বা, বুঝছো নি? দেখ রে, আল্লায় বালা করবো রে ভাই, দেখো রে বা, বইন কুনুবায় লাগাইতায় পারো নি রে বা ভাই। হুনো শামীম ভাই, তুমারে এখান কথা কই, আমি টেনাইয়ে পারি না এমন কিচ্ছু না, কিন্তু চিন্তা করি দেখছি, বুঝছো নি, সবচেয়ে জীবনর বড় ভুল করছি আমি এক বিয়া ফারকাইয়া, বুঝছো নি, ওই যে নাচ দে আমরা ইরাইগঞ্জ, তারে করাইছলাম এক বিয়া। যাই হোক, কইন্যার বাপেও আমার লগে করিলিছে একটু বাটপারি। বাটপারি কিতা মনে অইলে খালি কইছে যে কইন্যা কানে একটু কম হুনে। যাই হোক, যেমনে যেতা করি তারে বুঝাইলিছি, 5000 টেকা উদা, বুঝছো নি, দামান্দর বাড়ি থাকি পাইছি। এও 700 টেকা অখনো রইছে বাকি। এমন অবস্থা রে বাবা ভাই, বুঝছো নি, কানেও তো কইয়া বুঝাইতো পারে না, লেখিয়াও বুঝাইতো পারে না। হিবায় দি এবার এগু অশিক্ষিত, কিন্তু বাপে কইয়া দিছে তাইর পড়ালেখা বুলে বালা। এখন এমন একটা অবস্থার মাঝে আছি, বুঝছো নি, গাঁওর মাঝে আমি বারইতাম পারি না। যেবলাই আমারে দেখে, বুঝছো নি, এবলাই আমারে দৌড়ো তুলায়। এখন আমি চিন্তাধারা করছি, রাইবারি ছাড়ি দিয়া মাইনষর দরকারে আল চাষ করমু, তাই এক বালা আছে, 500 টেকা রুজ পাইমু রে ভাই। আমি ছাড়া রে বা অইন্য কুনু রাইবার তুমি ধরিলা রে ভাই। বুঝছি রে ভাই, তুই বড় জ্বালাত পড়ছত, আমি বুঝছি। তে রে ভাই, ছাড়ি দে, সমস্যা নাই। আমার বরং দিয়া কুনুবায় দিয়া রে ভাই, তুই ছাড়ি দে রে ভাই। বুঝছত নি, বালা অইবো। আচ্ছা রে বা শামীম ভাই, অত করি যখন করায়, বুঝছো নি, বড় বিপদর মাঝে ফালাইছো রে বা, বুঝছো নি, রাইবারির খাতার থাকি নাম তুলি লাইছলাম আমি, বুঝছো নি। যাই হোক, অখন দিতাম পারমু, দামান এগু আমার গেছে আছে, বুঝছো নি, তে হের যারা এগু রইছিল, শেষমেশে অখন পয়সা করি নু তা বাড়াই ছাড়াইয়া দিতে অইবো রে বা। আচ্ছা রে ভাই, তুমারে ভাই খুশ করমু, বুঝছো নি? আর তুই রে ভাই, দেখ রে ভাই, দিলা রে, আমার বইন কথা একবার দিয়া রে ভাই। আচ্ছা, ঠিক আছে, যাও, মনো করো দামান পাইলিছো। এখন লাগান কুনদিন পাইতাম তে? দামান আমি তুমারে ও সপ্তাহর ভিতরে আমি জানাইরাম, সপ্তাহ ওকে করিয়া। তে বাইরে জানাই কিন্তু, বুঝছো ও নি? শেষ বিয়াও রে বা আমার। আচ্ছা রে ভাই, বুঝছো আর নি? আমি নাই রে বা। ও, তে বাইরে জানাই তুমি, আমি আচ্ছা, ওকে, অপেক্ষা করমু, ওকে, তে যাও, বুঝছো নি? যাও, যাও, যাও। আল্লাহ হাফিজ। যাও। আল্লাহ, বাবু, তে কালা এগু গোছাইমু কিলা রে বা। দামান্দে মানবো নি বা শুনা। ইতা বাটপার যেদিন দেখানি যাইবো, এদিন বেটারে কইমু নে, বইন গুতারে একটু সুন্দর সুন্দর করি রাখিত তো। ইতা ওরা শেষ বাটপারি করিয়া মনো করিলাও, রাইবারি খাতার থাকি নাম উঠাই। বিয়ান বাটপারে আইজ ফোন দিছে, বাজারো বনো হাসাইন না মিজান। কে গো? ও আচ্ছা। কই যাও তুমি? হাসলে। আমি তুমার মতো কাল নেহি হে। ওই তো না। কাল নায়, আস্তে মাতো। বাজারো, বাজারো, সুফিয়ান বাটপারে ফোন দিছে, টেকা দিবো, খরচ লইমু নে কিছু। আর একটু জুরে মাতলে কিতা অয়, হ্যাঁ? একটু জুরে মাততে পারো না তুমি? সুফিয়ানে ফোন দিছে। কান ফাটাইলেই রে তো আমার। হুনো, তুমার লগে আমার দরকার আছে। হো, বাতাও, বাতাও। আমার মাত তুমি হুনরায় নি? ওই হুনিয়ার, কও। আব্বা আইরা আমার বইনরে লইয়া, তাইনর তো বয়স অই গেছে, তাইন তো রাস্তাঘাট চিনইন না, পরে যদি কুনবায়দি কুনবায় ভুল পথে যাইন গি, পরে আরো বিপদ অইবো। তুমি একটু গিয়া আব্বারে আর বইনরে আগাইয়া লই আও বাড়ি। উন্দুরর বিষ আছে নি উন্দুরর? খাবাইয়া মরে মারিলা, তোরে বুঝাইতাম পারিয়ার না, হি দুইজন কিলা পারমু বে, সারা গাঁও লাগবো গো। ই যন্ত্রণা ইনো আনরে কেনে? কিতা? আমি ফিস ফিস করি মাতি? সারাদিন তো তুমি ফিস ফিস করি মাতো। আমি অত জোরে জোরে মাতি, তাও তুমি হুনো না। আর আমারে কও আমি ফিস ফিস করি মাতি, অত ফিস ফিস করি না মাতিয়া, আর আমি যে ফিস ফিস মাতি, ইখান না মাতিয়া, আসল কাম করো গিয়া। হাল্লা রে বা, কেগুরে বুঝাই, বিষ কইয়ার বে, বিষ, বুঝছত নি? বিষে আমারে দুনিয়াইত তনে নিত না গো। তোমরা, ও যে রায়বার তোমাকে বিবাহ দিয়েছিল, টেনাই, সিটার টেনাই। কি বার? আজকে তো বৃহস্পতিবার, তুমি জানো না? তোমারে হিদিন কইলাম যে আজকে বৃহস্পতিবার, আব্বা আইবা। তোমার আব্বা আসিবা। টেনাই চিনরে নি, টেনাই, তোরে বিয়া দিছিল। ও, ঘটক চাচা। ও, ওগু। যে, কিতা অইছে, আইবা নি তাইন? মাল দিছত কত? তোমরা ইগুরে টেকা কত দিছলায় বে? বাটপারে আমারে যে তোরে গলাত গসাইছে। তাইন তোমারে টেকা দিতা? তাইন কিতার লাগি টেকা দিতা? কত টেকা দিতা তাইন? তার আরোগু বিয়া করতাম। বুঝছি না কিতা মাতরায়। কিতার লাগি টেকা দিতা? আরোগু বিয়া করতাম, বিয়া। তাইন বিয়া করতা? ও আল্লাহ গো। তাইন ই বয়সে কিতা বিয়া করতা? ওগু বেগে বিয়া করতো নি বে, ইগু যার গি তলেদি এমনু সিটারি করতে করতে বে, ইগুয়ে বিয়া করে যুদিন, ই আমার লাখান ফুয়ারে জব করতো কিলা, তোর লাখান ফুরি দিয়া। আমি বুঝলাম না, ই বয়সে তাইন বিদেশ গিয়া কিতা করতা? তুমি কইরা যার গি, বিদেশ কেনে যাইতা ই বয়সে? তাইন কয়দিন পরে মরি যাইবা গিয়া, তাইনর ঘর রইছে, বউ বাচ্চা রইছে, তাইনরে গিয়া বুঝাও, ই বয়সে বিদেশ গিয়া লাভ নাই। দেশো কুন্তা করুক্কা, নাইলে রায়বারি করউক্কা, নাইলে ঘরো বইয়া খাউক্কা, বিদেশ উদেশ যাইতা না। হুনি যাও। বিদেশ নায়, বিদেশ বিয়া। বিয়া? আমি অখানউ তো কইরাম রে বাবা, তাইন কেনে বিয়া করতা? দূর যা। তোরে বিয়া করি নাজ মিয়া এমনেউ গর্বিত। যাগি রে, যাগি। যাইয়ার গি বাজারো, আউক্কা তোর বাপ। বুঝছত নি? আনমুনে কুন্তা আইতে, রান্দিয়া খাবাইতে নানি। আর মুই ঘরো থাকতাম নায়, তুই খাবাইস। তোর ইগুন্তরে বুঝাইতে গেলে আমি সারা ইলাইগঞ্জর মানুষ আনতে অইবো। আমার এমনেউ চাড্ডা খারাপ, থাক। তোমার আল্লার দোয়াই লাগে রে গো, অত জোরে জোরে মাতিও না, আস্তে আস্তে মাতলেও অইবো, আমি হকলতা হুনরাম। ওই, ওই, তুই সবতা বুঝস, সবতা বুঝস। যা, ও, আরো খান। খানির কুন্তা লাগবো নি? আমার কুন্তা লাগতো না, আমার কুন্তা লাগতো না, আমার হকলতা আছে। যাও তুমি। আমি তোমার যে আইরা হউ দুইজন আরো যন্ত্রণা। বুঝছি আমি, লাগবো তো, মাছ লাগবো, মাছ আর মাংস আনলে অইবো, আর হকলতা ঘরো আছে। মাছ খাইন না, গ্যাস্ট্রিক অয়, গ্যাস্ট্রিক। আমি আনমুনে, খাবাইতে পারবে। তা কিতা মাতে, কিতা না, কুন্তা বুঝি না। একটা মাতে যে তিনটা মেউ মেউ করে। বুঝে আমার তো একটা কথা আছে। আরে বেটাই, চাইছিলাম রায়বারি সারি দিতাম, সারতে মনে হয় তোমরা দিতায় না। তুই রুত্তার বাপ অই গেছো বেটা, অখন মনে আমার রায়বারির টেকা কুন্তা। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা বা রায়বার বেটা, ইবায় কই গেছলা? আরে দুকানটা তুললো না রে বা, বুঝছো নি? বিয়া বার গাইছলাম অনো। আচ্ছা। তার হুরুত্তার দুগু অই গেছে, টেকা রইছে 1200। অখন ফোন তুই দের, গেলেই খালি তারিখ, গেলেই খালি তারিখ। মনে হয় তার হুরুত্তার ছুটির সময় দিব টেকা এগুন, এর আগে মনে হয় টেকা টুকা পাইতাম না। আমার গেছে তো টেকা 300 পাইতায় বার অইছিল, ইগুন নেওয়া তো গেলায় না। ও বাবা রে, তোমার টেকা এগুন আমার আর লাগের না রে বাবা, বুঝছো নি? যে হেদাত খারাম তোমার ফুরি এগু হেঙ্গা দিয়া, বুঝছো নি? আমার হেদাত অনো শেষ, আমি চাইরাম রায়বারি সারি দিতাম। কেনে বা রায়বারি সারি দিতায় কেনে? তোমার আবার কিতা অইলো? আমার আবার কিতা অইলো অখান জিগাইরায় নি? তোমার এক ফুরি দিছলাম বিয়া। হ্যাঁ। তুমি কইছলা এগে কানে তুরা তুরা কম হুনে। আল্লার নু দুয়াই। জামাই এগু মনে গাছর আগাত উঠিয়া এগুরে বুঝাইতো পারে না। যাই হোক, শেষ পর্যন্ত কইলাম, "রে বাবা, তুই এক কাম কর না বাবা, না ভাই, তুই লেখিয়া বুঝা।" ইকানো পারে না, বয়কারে বা যদি বানান করতে অয়, তে মনো করিলাও সারা গাঁও লাগবো। ও বেটা ফুত, কিতায় মাতো তুমি ইতা? আমার ফুরিয়ে কানে একটু কম হুনে, ইকান অবশ্য ঠিক। পড়ালেখা তো বাক্কা আছে, ফৌ পর্যন্ত পড়ছে আমার ফুরিয়ে। ও আব্বা, তাইন ইতা কিতা কইন? কুন্তা তো বুঝিয়ার না। ইতা বেটি তোর বইনর মাত মাতরাম, বুঝছত নি? ফোর পর্যন্ত পড়াইছো, বউততা পড়াই লইছো রে বাবা, বুঝছো নি? ইকান তা আগে খুলিয়া কইতা আছলা নানি আমারে। ফউর পর্যন্ত রে পুত বউত কষ্ট করি পড়াইছি, মুরু ঘাস বেচিয়া ফুড়ি উতারে পড়াইছি। অখন ইতা বাদ দে রে বা পুত, আমার আর এখান কথা হুন। হয় রে বাবা, বড় কষ্ট করি পড়াইছো, এই পড়ার কুনু তুলনা অয় না, বুঝছো নি? অখন কইতায় কিতা, অখানতা আগে বাতাও আমারে। কথা অইলো রে বাবা, হগুতারে যেলা দিছলায়, অগুতারে আর এগু বালা জাগাত বিয়া দিলাও রে বা দেখিয়া। বালা এগু দামান্দর দরকার, আমার ফুড়িগুতা বিয়া দিতাম অইবো। ও আব্বা, ই বুড়া বয়সে কার লাগি বিয়ার মাত মাতরা? ও বেটি, আমার নায়, তোর, তোর। ইয়া গো গুরুস্তান, হে বেটার ফুড়ি হগ্গো দেখি অতা। ইয়া, এগুরো দি স্পিকার টিস্পিকার খুললে তা খারাপ। অয় অগুর মাত বুলে আমি আবার মাততাম, মাতিয়া বিয়া আর অখন করি দিতাম। ইমে না দেখি আমারে দৌড়াইয়া সারা গাঁওত রাখের না। যিবায় পায় অবায় দৌড়ায়। তার লাগি বন্দে বান্দে কুনাখানো গিয়া আমি শান্তি পাই না। আমি রায়বাড়ির নামই ছাড়ি আমার খাতার থাকি আমি উঠাই লিতাম। অখন স্যার আরো বিপদ আনিয়া আমার উপরে হাজির করতো। আমি নায় রে বাবা, রে বাবা। এগিয়ে আমার দাদা দাদি কুনুগুরে রাখে না, পারে না, গুরুস্তানো গিয়া অতারে গাইল্লিতো। আমি আর নায়, আমি রায়বাড়ি ছাড়ি দিমু, তারপরে তোর ফুড়িন আমি আর বিয়া শাদি দেওয়াত না। ও বেটা, ভাতিজা ইতা কিতা মাতো? এগরা জুরে মাতো রে বা। ও কমলার বনবাস, ও খালর ঘরর খাল, আমি এত সময় মাতছি, ওই যে তুমার ফুড়ি, অগুরে হাঙ্গা দিছলাম, বুঝছো নি? গুলামর ফুয়ারে জুরে জুরে মাততে, ইয়া আল্লাহ মাবুদ, মাইক এগু লইয়া মনে ঘুরানি লাগবো। কইছলাম, তুমার ফুড়ি অগুরে তে বিয়া দিছি, তুমার হো জামাইয়ে আমারে দা লইয়া, লাঠি লইয়া, বন্দে ফান্দে, চাইরো বায় আমারে তুকায়, মারতো, মারতো। আমার, তুমার চরণো, তুমার পাও খানো ধরিয়া কইলাম। না বাবা, পাও ধরিয়া আমি, আমি আর তুমার ফুড়ির কুনু হেঙ্গার মাতো নাই। বুঝছো নি কিতা কইছি? তুমার ফুড়ি অন্য কুনু রায়বার দেখিয়া হাঙ্গা দিলাইও, আমার দ্বারা সম্ভব নায়। তুমি পারবায় রে বাবা, আমার ফুড়িগুতারে তুমি দিতে পারবায়, বড় ফুড়িরে তুমি দিয়া দিছো, আও ফুড়িরেও পারবায়। আর তুমারে আমি এটা হাদিয়া দিমু নে, বুঝছো নি? তুমি এক কাম করো, তুমার হাদিয়ার দরকার না, তুমি আমার জানগু, বুঝছো নি, আজরাইলে কবজ করার আগে তুমি কবজ করিলাও, গুলামর ফুয়া। না রে বাবা, তুমি আমার আও ফুড়িগুতারে দিতে বাবা, যাও, ও ভাই যাও, আমি পারছি না। ওই আল্লাহ মাফ চাই তুমার চরণো। না রে বাবা, আমার ফুড়িগুতারে দেখিও। ইয়া আল্লাহ মাবুদ, ইগুর বংশ সত্য মনে খাল লাগি দেওয়া না। হে এক কাল, তার ফুড়ি আরো গুগো দিয়ে এক কাল, আমি সুন্দর সুন্দর দিকে কই যা, বালা গু দামান দিমুনে। ইয়া মাবুদ, ওগে দি হয় বাবা, কার বিয়ার মাত মাতবো, তাইর দে বিয়ার মাত, ইতা তাই খবরই নাই। যা রে বেটা, আমার বড় ভুল করছিলাম, তোর ফুড়ি হাঙ্গা দিয়া। খালর গুষ্টি অকল কুন সময় আইতা দেখো চাইন, বাজারো ইগে বার সার। আইলে কুনতারে নিয়া দিলাইলাম অনে বাসনা। ইতায় বুঝইন কিলা, আমি অখানো বুঝি না। ই খাল হকলটি গাড়িআলা ইতার মাত বুঝে কিলা, আর তারা ইগুর মাত বুঝে কিলা। ও কি গুণ আইন। ইয়া আল্লাহ, যন্ত্রণার গুষ্টি আইরা রে। ও নাজ, তুমি মরি গেছো। আল্লায় তান তান মুখখান দেখাইছে। আইও, আইও। দুলাভাই, ভালা আছো নি? যে ভালা গো, আলি। আসসালামু আলাইকুম। সালাম, ভালা নি বা? তুমি ভালা আছো নি? না, ও তো বাড়িত থাকি আইছি। তুমি কিতা কররায়, ভালা আছো নি? তুমি ভালা আছো নি গো? ওই, ওই। ওগে একটু ভালা হুনে, ওগুতারে দিলাইতায় রে বাবা। হ্যাঁ, কিতা বাবা? ওগুতারে বিয়া দিলাইতায়, সামান্য ওগে হুনে। বিয়া? ওই, দিমু, দিমু। কিতা? ওই, মাতিছি দিমু। আমার লাখান একটু ফিট করিলাও। হ্যাঁ? আমার লাখান একটু জুইত করি ধরিয়া জবো করিলাও। ওই, দিমু। ওই আর বাবাজি, অনো লামো গাড়িয়ে, হিবায় কইতো নে আও। ড্রাইভার ইগে রে বাবা, মনে হয় কানে হুনে না। কইছলাম মনে হয় লামাইয়া দিছে, হো অনো লামাইয়া। কানে কুনু ড্রাইভারে হুনতো নায় রে বাবা, তুমার তান লগে হুনতো নায়। যাইগি বাড়িত আইও। ও দুলাভাই, অনো গাড়ি থাকি নামি আইলাম, তে আবার কিতার গাড়ি? আও আটিয়া যাইতাম পারমু। ও যন্ত্রণার বাক্স করবে, গাড়ি নায়, বাড়ি। বাড়ির কথা কইছো? বাড়ির কথা, বাড়িত। ওবায় যাইবে, ডাইনে মারবে ওলা মুড়া, মারিয়া বাউয়েদি গিয়া দেখবে দুলাভাইর গেইট। তুমি কেনে যাইতায়? মুই বাজারো যাইতাম, মরকিত দিতায় নানি মরকিত। বাজারো খরচ লইয়া আইয়ার দুলাভাই, তুমরা যাও। আচ্ছা, তে সকাল আইও, আমারে লইয়া ফাঁকাইতে অইবো তুমি। ফাঁকানি? বন্দুক একটা আনলায় না কেনে? দুলাভাইর অনো মারলায় অনে, অনো ফাঁকাইতায় যে। যাও, যাইমুনে। যাও, ক্রিম উরিম দিয়া রেডি থাকিও, দুলাভাই আইয়ার বাজার তনে গো। হায় রে কপাল। ইয়াল্লা আব্বা, অত দেরি অইলো কেনে আব্বা আইতে? ও বেটি, মাই কিতা কইরা জুরে কও, হুনরাম না। কইলাম তুমার অত দেরি অইলো কেনে আইতে? তুমি তো কুন বালা আইতে আছলায়? গাড়িয়ে দেরি করিলছে। ভালা আছস নি বইন? অয়, ভালা আছি। তুমি কিতা করো আপা, ভালা আছো নি? বুঝছি না, কিতা কইরে? কইছি ভালা আছো নি? অয়, অয়, অয়। তুমরা যে একলা আইলায়, তুমরার দুলাভাই কই? আমি তো তানরে পাঠাইলাম তুমরারে আনার লাগি। দুলাভাইরে পাইছি, দুলাভাইয়ে গেইট দেখাইয়া দিছইন বাড়িত আইতাম, তাইন বাজার লইয়া আইরা বাড়িত। মাজারো? তাইন অখন কুন মাজারো যাইতা? তাইনরে তো আমি পাঠাইলাম তুমরারে আগে আনার লাগি। ইয়াল্লা, ও আফা, মাজারো নায় গো, বাজারো গেছইন, বাজারো। ও, বুঝছি, বুঝছি। আমিও তো তানরে কইছি, তুমরারে আগাই দিয়া বাজারো যাইতা, ঘরো থুড়া বাজার লাগবো আনতা। ও বেটি মাই, তোতা না মাতিয়া আইজ আই ঘরো, গরমে ঘামি গেছি একবারে। হুনলায় নি আব্বার মাত? ও আব্বা, ফুরির বাড়ি আইতে ইখানো শরমের কিতা আছে? আমি তো তুমারে আগেই কইছি, যে বেলা তুমার মন চায়, অউ বেলা তুমি আইতায়। যাগো বেটি, তুমরা দুইগুরে লইয়া পারছি না। শরমর কথা কইছি না, গরমর কথা কইছি বে, গরমর। ও আফা, হুনরায় নি, এখান কথা কই। কিতা কও? দুলাভাইয়ে কইছইন, বালা কিরিম উরিম থাকলে মাখিয়া সাজিয়া বইতাম, তাইন আইয়া আমারে ফাকানিত লইয়া যাইবা। কিরিমর কথা কইরে নি? ও। অয়, আছে, ঘরো একটা ফেয়ার লাভলি আছে। ওটা মাখলে তুই সাদা অই যাইবে। আয় ঘরো আয়। আব্বা, আও ঘরো আও। ও, তা অখন দেখিও। তুমরা গিয়া বও, আমি আইরাম। আল্লাহর রায়বার আস্তা। চিটার চিটার, ঠেনাই ঠেনাই। আইজ তুমার রায়বারি চালাইলতাম। আল্লায় জানে ওয়ারি নি কুনু ঘুরে দিলার রে বাবা, খাল খুল কুনুগুন না খানা দের। ও আর। আয়, আয়, আয়। আয়। একলা পালাইয়া রে শাম্পা। একলা পালাইয়া রে, পাইছি রে বেটা রে তোরে, বুঝছত নি? আইজ বউত দিনে হউ বিয়া দিছলে, বিয়ার বাদে অউ আইজ পাইলাম। কিতা করতে রে ভাই, না যা। আমি তো বড় টেনশনো আছলাম, বুঝছত নি? কই রে কই, আমি মনো করছি বিদেশ উদেশ গেছত গি। খালি খবর লই, হিগে কয় হউ বাড়ির সব, হউ বাড়ির ফুরকির ওয়াই দেখছে, হিগে কয় হউ বাড়ি ওয়াই গেছে, বুঝছত নি? যা ঘটনা ঘটাই রে, হুনি আর ঠিক আছে। কেনে রে ভাই? তুকাইয়া তো তোরে পাই না। আর কেউর বিয়া শাদি লাগাইয়া দেওয়া লাগবো না, আমি রায়বারি ছাড়ি দিছি রে ভাই। তুমি দিবায়, তুমি দিবায়, তুমি গাঁওর আরো বেটাইন্তরে কইনা দিবায়, বুঝছো নি? তুমি দেখি ছাত্রিটা দেও আমার, ছাত্রিটা দেও, দেখি বাক্কা গরম লাগে, ছাত্রিটা আমার টাইন দেও। ও ভাই, আমার দুখান কথা হুন রে ভাই। ও হারমান, কথা হুন। ইগু তুমার হেগুরে দিছলায়। ভাই, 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 আমার কথা কান্তা হুন রে ভাই, আমার কথা কান্তা হুন। কিতা, কিতা, কিতা হুনতে? ও ভাই নাজ, তুই এ দিনে দুইরি বালা আমার ইলা নির্যাতন শুরু করছস কেনে রে বা? তোর ভয়ে বুঝছস নি, এমনি গাঁওত আমি আটি না রে বা। রাস্তা তইয়া বুঝছস নি, বন্দে দি আটি রে বা, তোর যন্ত্রণায়। ফুড়ি যেগু দিছত, ইগু দিয়া তুই বন্দে দি আটতে না হেলিকপ্টারে আটতে আছিল? এই হক কথা ক আগে, টেকা কত দিছিল তারা তোরে বিয়াত? কইলা, কইতে নায়, কইতে নায়। ভাই, আমি করাম রে ভাই। টেকা বেশি খাইছি না রে ভাই। তোর হউরে হুদা টেকা 3500, 3500র মাঝে 300 রইছে রে ভাই, অখনো বাকি। আমি বুঝছস রে ভাই, বড় ভুল করছি আমি তোরে এ ফুড়ি গুতা দিয়া। হুন, তোর হউরে যখন আমি ফুড়ি দেখাত যাই, বুঝছস নি, কত সুন্দর অ্যাডভাইস দিছে রে বা, ও ফাহনা বেটায়, বুঝছস নি, কইছে খালি কানে একটু কম হুনে, পড়ালেখা আল্লার রহমতে শতগুণেও বালা। ও 3500 টেকা দিয়া তুই আমার সোনার একটা জীবন, ও 3500 টেকার লাগি নষ্ট করছত নি? ও ভাই রে, আমি নষ্ট করছি না রে। ও মাই গো, তুই নু কইলে, ভাই, তুই আমারে তুই নু কইলে মেট্রিক পাস। কইছত না মেট্রিক পাস? ভাই রে, আমি মেট্রিক পাস কইছি না রে ভাই রে, রায়বারে তুরা মিছা মাতা লাগে রে ভাই, আচ্ছা। তুই জানোস রে। আচ্ছা, মেট্রিক পাস বাদ দে, এইট খান পাস দিতে আছিল না নি, বউ এখানে বা গুতা পারে না। Four pass, four pass. Four? Four pass. আর কিতা কইছলে কিতা? কানর সমস্যা কইছলে নি? ওরে ভাই। কইছলে নি আমারে কানর সমস্যা? কিতা কইছলে ক হুনি। কানে তো হুনে রে ভাই রে, আমি তো মাতাইছলাম, বুঝছস নি, তাই স্পষ্ট হুনলো। তোর গেছে গিয়া রে ভাই, তার কানর মাঝে কুন টাটা পড়ছে, আমি তো এক রাইতে কানে হুনে না। ও বিমান, বিমান। ভাই, ছাড় দে ভাই রে, ভাই, ভাই, তোর আল্লাহর দোহাই, তুই আমারে ছাড় দে আমার ভাই। লাইফ। বাহ। তোরে আমি আইজ। ভাই রে। তোরে আমি আইজ। ভাই রে। আইজ আর রে আই না, আইবে। জমর গাতো যাইরে আয়ো। চিটার, চিটার। আইজ আর নাই তুমি। ও ভাই, ও ভাই রে, ও ভাই। তুই আমারে মাফ কর দে। আর কই? আর মাফ কর দে বা। ও শেষ, তোমার ও দৌড় ও উনো। ও ভাই, তুই আমারে মাফ করি দিলা রে বা। আমি আর নাই রে বা। আমি রায়বারি ছাড়ি দিমু রে ভাই রে। ও ভাই, আমি রায়বারি ছাড়ি দিমু, তুই মাফ করি দে রে বা। এসকুনটা আন্দা মারিস না রে বা। ই ফুড়ি দেওয়াতনে যুদি আমারে জেল খাটাইলিতে 2 বছর, কুন্তা মনো করলাম না মানে, ও বাটপারর বাটপার। 3500 টেকার লাগি আমার জীবনখান ওলা নষ্ট করছত নি বে। আইজ তোরে যাতাইয়া আমি। ও ভাই, এবার তোর আইজ জীবনে আর জীবনে রায়বারি করতে না। ও ভাই রে। ও ভাই। ও ভাই, তোমার বাপ হল কি? রাইত 12টা পর্যন্ত উনো থাকবো। আইও। আইও, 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 বালা শাস্তি আইও, যন্ত্রণা আমার ভিতর আর রইছে না, তোরে মাফ করার রইছে না কোনটায়। ও ভাই নাজ, তুই এক কাম কর দে বা, এবারকুর লাগি ভাই গুতারে মাফ করি দে রে বা। দরকারে তোর বউগু বুঝছস নি, পাল্টাইয়া দিলাইমু রে বা। ইয়া আল্লাহ, লঙ্গিও খুলি গেছে। ও ভাই রে, ভাই রে। বিয়া তুই আর ওখান করাইতে নি? তুই মাফ পাইলে তো বিয়া করাইতে, তোর আর বাঁচার রাস্তা নাই। এক রাস্তা আছে, হুন, ও ভাই। ও ভাই, আইও, আইও। ভাই রে, আমি তোর গালাত যারাম না রে ভাই রে। তুই যেভাবে খেপছস আমার উপরে, তুই আমারে জানে মারিলিবে। তুই ক তোর কিতা শপথ রে ভাই, তুই যেতা কইবে রে ভাই, আমি টেনাই অতাই মানিয়া নিমু রে ভাই, ক, ক। ক, শপথ কর। আইজ তনে আর তুই রায়বারি ছাড়িলিবে। এই বেইমানি রায়বারি ছাড়িয়া ওবায়দি রুজর কামো যাইবে, ওখান শপথ কর ভাই। কর, কর, করিলা, বাঁচতে অইলে করিলা, করিলা। ভাই রে, নাজ, আমি তোমার এই মর্মে শপথ করিলাম, এই টেনাই মিয়ায় আইজ থাকি বুঝছস নি, রায়বারি ছাড়ি দিলা, কাইল থাকি রে ভাই, রুজর কামো যাইবা রে ভাই রে। ঠিক আছে, কানো ধর, কানো ধর। ডুব 100টা দে, ও অইলে তো শাস্তি। কানো ধরিলা। 100টা ডুব দিলে রে ভাই, আমি মরি যাইমু রে ভাই রে। কানো ধরিলা, কানো ধরিলা। দিছি রে ভাই। দে। খালি কানো ধরিলে। গনি গনি, আমি গনি আর 100 দে, 100 দে। 100 ডুব দিলে আমি বাঁচতাম না রে ভাই রে। দিলাম রে ভাই, দিলাম রে ভাই, দিলাম রে ভাই। দে। এক। এক। আল্লাহ। দুই দে। আবার যা, তিন। আল্লাহ, নাকেদি হামাই গেছে রে। দে, দে, না, নাকেদি হামাই, হামাইলে আমার দে, চাইর। ভাই রে, আমি দিলাম রে ভাই, তুই যাগি রে ভাই রে। না, তুমি দেও, তুমি দেও, তুমি দেও, তুমি দেও, কারবারি, তুমি দিলাইতায়। ও ভাই, তুই যা রে ভাই, আমি দিলাম, 100টা দিয়াইমু রে ভাই রে। 100টা দিলা, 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 দিলা। দিয়াইরাম রে ভাই রে, আমি দিয়াইরাম। আইও, নাজ ভাই, আইও। আর রায়বারি করতায় নি রে, ও টেনাই। ও। আল্লাহ বাঁচাইছে। ইয়া আল্লাহ। আই দীর্ঘ তাপ উঠি গেছে। লঙ্গি গেল কই? ইয়া আল্লাহ, লঙ্গি উঠি গেছে গি রে বা। আইছি আল্লাহ। সব আইছো। আর রায়বারি নাই, কাইল থাকি রুজর কামো সিকন্দরর লগে। রায়বারি শেষ। কাটি দাও, কাটি দাও। কি সমস্যা চলাইছো? বালা মুদ্দা বেটা। তো কিউ কি মাতা? অগুতারে এই লুচ্চা কইয়া গালিয়াইলে কিতার লাগি? খোর হিগে কিতা, তুই লুচ্চা কস কেনে? মানে কোন মাইর খাবাইবে আই আই? এই আস্তে আস্তে মাতো, জুরে মাতলে কুনতা হুনাও যায় না। অনো, অনো। ই বেটা মুল্লা আছিল জানি। ও কি মাতার? ইগুরে যে লুচ্চা কইলে, ইগুর বংশ বুনিয়াদর কুনুগু লুচ্চা নায়। তোরে বালা কইছে, আমারে কইছে ই কি বুলে হালি, কইছে মাশাআল্লাহ, হ্যাঁ নি? মাশাআল্লাহ কইছে। তো তুই কিতা বুঝছত, মা কিতা, তুই বুঝ রে। অখন বেটারে যে গালিয়াইছত, বেটায় খারাপ পাইছে, মোরে খারাপ পাইছে। অখন বুঝবো, হালি বেয়াদব। বেয়াদব। তোমার সামনে আমারে বেয়াদব গাইল্লাইলো, তুমি কুনতা কইলায় না? তোরে গাইল্লাইছে না বে, মূর্খর মূর্খ। হুন, যে কুনু জিনিস না বুঝিয়া মাতিস না, ওলা থাকিস ওলা। আর নায়, উড়া খাবাইবে, ই যে মেসাবরে যে কাণ্ড করছত, ওলা আরো কেগুর লগে করবে, শেষবো, আমারে শেষবো। বুঝছত নি বে? আচ্ছা রে বসো না, তোমার কথা বুঝছি আমি। তুমি কইলায় মুল্লা হে, তাইলে আমার লাগি মরি যিতো কেনে? তোর লাগি মরতো কি বে? তোর লাখান খেসু খেসু হুরুতা ইগু তিনগু। কিতা কস তুই? তুমরা দুয়োগে বাঁচবা দিতায় না নি মরে, তুই আর তোর বইনে? নাজু ভাই নি বা? ও ভাই। আর এক যন্ত্রণার বাস। ও নি বা তোমার হালি, যে সুন্দর। কিতা করতায়? কাম গোটাইলতায় না কিতা তুমি? ই যে খুসকরর লাখান চাইরায়, মামলত কিতা? কিতা কস রে বা নাজ? একটু সুন্দর লাগলো, চকুর তলে চাইলাম। সুন্দর লাগছে নি? নেওগি। হে, হে। যাগি, বুড়ো উঠি যা, যাগি, ওগু বেটার লগে যাগি। নেওগি। সুন্দর যখন লাগছে, লইয়া যাওগি, তুমাতান তো ওতাও না নি। যদি নে কুনুগে লইয়া বারো, হুরুতা একতগু, হুরুতার লাখান অউক আর যেছার লাখান অউক, দেখিলেও সুন্দর। ইংলিশে কইলায় না কেনে, wow, wow. OLA কও, ওলা কও, ওয়াও কও। এই হুনিস, ওয়াও কও। ওয়াও। ও দুলাভাই, এন ওয়াও, wow কিতা করইন? কর ওয়াও ওয়াও, মানে তুই সুন্দর। ওয়াও ওয়াও কিতা করতা? আমি বাচ্চার মা না কিতা আমারে ওয়াও ওয়াও করতা? তোমার সামনে আমারে অত বড় কথা কইলা, তুমি কুন্তা করলায় না, বুঝছি? আমার ইন্না লিল্লাহ। দেখো নে ভাই, তোমার হাগে মারিল আমার। ও কিতা করলে বে? হুন রে ভাই, কই হুন। আমার কথা খান হুন। ওগু, মোর বউ, দুগু, ও ভাই, ও ভাই, নালি ফাটা। ইতারে কইলে হুনে আরো খান। তুই ওয়াও কইছত। বুঝছি আরো কিতা, মনো করছে ও যে গেদায় ওয়াও ওয়াও করে। চাইস না, মোরে এমনি মারে। হুন, বেজার অইস না রে ভাই, বেজার অইস না। আল্লায় বুকখান মিলা রে ভাই, হুন, বেজার অইস না ভাই। ভাই, বড় মুসিবতো কয়টা দিন ধরি পড়ছি, বুঝছত নি? ই খালর গুষ্টি লইয়া, হকলটি বংশর হকলটি খাল, খাল, সাগি রে ভাই, সাগি। আয়, আয়, তোরে জানে খর, ছেঁচা দিতাম নি না কিতা করতাম। আব্বা, চুন দিয়া খাও, নাইলে মজা পাইতায় না। আব্বা, ডুগি দিয়া মাছ দিয়া যে রানছিলাম, মজা অইছিল নি? কিতা কইছো বেটি? বুঝছি না, আবার কও চাই। বুঝছি না, কিতা কইছো? কইরাম, কিতা কইছো আবার কও, আমারে কিচ্ছু কইছো নি? আমি যে ডুগি দিয়া আর মাছ দিয়া তরকারি রানছিলাম, ইখান মজা অইছিল নি? মুজা, মুজা তো গো মাই ফিন্দি না বহুত দিনর মাঝে, অখন ফিন্দিলে মাথাত সরসাম উঠি যায়, মুজা আর ফিন্দি না। মাথাত কিতা বুঝছি না আব্বা। মাথাত গরম উঠি যায়, গরম, গরম। গরম? কেনে, ওই গরম ফ্যান চালাইতাম নি আব্বা? ফ্যান নি? হ্যাঁ? না, কাম নাই। শরীরও ভালা নাই ইলা। মানষে হালিন লইয়া ঘুরানিত যাইন, কত মজা করইন, আমার এগু, এগু এগু লাগা। কইয়ার, তুই আর তোর বইন, তোর বাপ, তিনজন হুরু থাকতে জন্মগত খাল নি? তিনজন? গেদা কিতা কও? তিনজন, তিনজন। আপনে, আপনার বোন আর আব্বুজান, তিনোজন জন্ম তনে খাল নি খাল? ও দুলাভাই, অত আস্তে আস্তে মাতো কেনে? এক জরা জুরে কও, হুনিয়ার না। জুরে কইতাম নি? তোর বইনরে মাইক সারা ইলাইগঞ্জ বাজারর মাইক কানেদি দিয়া যায় না। আমি বড় যন্ত্রণার মাঝে আছি। তুই, হুবাই, ও কান দে, কান, কান। তুই কিছু বালা হুনস। বিয়া তুই বই যিতে আছলে। ইয়াল্লা, ই কিতা কও? আফায় হুনলে কিতা কইবা? কয় আফা, হেই, মুই বাঁচতাম অইবো না নি রে? তুমি বাঁচতায় করি, অখন কিতা আমারে গছি লিতায় নি? তোর বইন আরোখানো বিয়া দিলাইবে, তুই আইও। ইয়াল্লা, আমার আফারে আরোখানো বিয়া দিলাইতায় নি? তুই কিছু হুনস বে কানে? আল্লা মাবুদ, ওই, মুই বাঁচতাম অইবো না নি বে, মুই এগু মানুষ না নি? আমার কথা হুন, তোর বইনরে আমি রাখতাম নায়। আমার যন্ত্রণায় সারাটা দিন যায়। রায়বার যে রায়বার, তোর বইনরে যে বিয়া দিছিল, বগলো ছাত্তি টেনাই, সিটার টেনাই। টেনাই বে, টেনাই। অউ যে বিয়া দিছিল, রায়বার, দিছি আইজ রুন্দা ফুড়কিত ফালাইয়া। বুঝছত নি? অখন আর কাম আইতো নায়, কুন্তা হিগুরে রুন্দা দিয়াও লাভ নাই। তোর বইন অগু ছাড়িলিমু অলা, অউ যে আছিল, অগুরে অলা জবো করমু অখন। করিয়া শেষ। পারলে তুই আইবে, একটুক তুই বালা হুনস। আচ্ছা রে বা, তুমি কিতা কইরায়? এখান বুঝিয়ার তে তিনখান বুঝিয়ার না। অখন গাঁওত গেলায় মরে লইয়া ফাকানিত, অখন আবার টানি টানি লইয়া আইছো কেনে? অখান আগে কও। তোরে লইয়া আইতাম না তে কিতা করতাম বে? গেলাম বালার লাগি। অউ যে বেটা এগু, তালুত মাল নাই। চিনছত নি? মাতিছিল যে ই কে। হে বালা মাত মাতছিল, ইগুরে কিতা কইছত? লুচ্চা টুচ্চা কইলে কিতার লাগি? মাইর খাওয়াইতে নি আমারে? আয়, তুমরারে লইয়া বারা নাই, আইও, ঘর। কিতা কইরায়, কুন্তা তো বুঝরাম না। তোর বইনরে কইস, মিষ্টি খাইছত, সমোচা খাইছত, অতা খাইছত, আয়। ভাবি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তালই সাব, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? হ্যাঁ বাবা। ভালা আছইন নি আপনে? ভালা আমি। জি অয়। ও আল্লায় রাখছইন রে পুত, বয়স অই গেছে তো আর ভালা থাকা। কুন দিন আইছইন? জি? আইছইন কুন দিন? ওই রে পুত, খাইছি ডুগি দিয়া, অলা মজা লাগছে। ইয়া, আমি তো বুঝছিলাম আগে খালি ভাবি মনে হয়। অখন দেখি তালই সাব। তালই সাব, আপনে বালা আছইন নি? অখান জিকাইছলাম আপনারে। ও, অখান জিকা করছো নি রে পুত? বালা আছি। তুমি কে রে পুত, চিনলাম না। ও। আব্বা কিতা কইছে আমি বুঝছি না, তুমি বুঝছো নি ভাই? জি অয়। তালই সাবে আমারে জিকাইছইন, আমি কে, আমার পরিচয়টা দিতা। বুঝছি না। মানে তালই সাবে আমারে জিকাইছইন, আমি কে? ও আচ্ছা, আচ্ছা। আব্বা, ই ছোট ভাই, আমার দেওর অয়। বুঝছি না গো মাই, ই ফুয়ায় কিতা কইলো? তাইন আমার দেওর, দেওর। হ্যাঁ? আমার দেওর অয় আব্বা। ও, আচ্ছা, বুঝছি। ও ভাবি, সবটা ঠিকঠাক আছে তো, নানি? কিতা আছে নি? কইরাম, ভাইর লগে সবটা ঠিকঠাক আছে তো? ভাই, আমি তো বালা করি হুনি না, আমি বুঝছি না। না, বুঝছি ভাবি, সরি। কইরাম, ভাইর লগে সবটা ঠিকঠাক আছে তো, সুন্দর করি চলের তো সংসার? জি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আচ্ছা, আচ্ছা। তোমার পড়ালেখা চলের নি ঠিক মতো? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আব্বা কই? কই? বাবা। হ্যালো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুই কোন সময় আইলে? বো। বো, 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 বো। মাথা উতা পুরা খারাপ। ও বাবা। বাবা, কিতা অইছে? তোমার ফুড়িগু লইয়া যাওগি রে বাবা, ও আইছো যে আইজ। না, না, কইতে রে বাবা, আমার ফুড়িয়ে কিতা করছে, মাইর করছে নি তোমার লগে? ও বাবা, মগজ নাই, মগজ। হ্যাঁ? মগজ নাই। কিতা অইছে, কিতা অইছে তোমার? উবা, উবা, বন কর। হুনছো নি? বুঝছি না বাবা। বুঝাইয়ার রে, ও বাবা। বাপরে কও, তোমার ফুড়িরে বেটায় ছাড়িলার। তোমার লগে নিতো, কও, কও, বুঝাইয়ার। ত হ্রস্য উ-কার তু। তোমার, তোমার, তোমার। তোমার, তোমার। ফু, হ্রস্য ই-কার রি, ফুড়ি, ফুড়িরে, তোমার ফুড়িরে। আমি বেটায়, বেটায়। বুঝাও, বুঝাও, তোমার বাপরে বুঝাও। তুমি ইখান কিতা লেখছো? আল্লাহ মাবুদ, হেগুরে বুঝাই, তুমরার খালর গুষ্টি আমার দরকার নাই। অগুরে লইয়া গেছলাম, দুইটা লাগাইছে, দুইটা। বইনরে যে দিছলে লগে, মুল্লা বেটা, হুরুতা তার, তাইর লাখান দুগু। অগুরে লুচ্চা কয়, লুচ্চা। বুঝছো নি? বাদে এসে হনো, আরো তালু ঝুলাইল বেটা। তাবড়া মারিলিছে। কিতা বুঝছে তাই? তোরে কইয়া লাভ অইতো নায় রে গো, তুই তোর বাপরে বুঝাবে। আমার কিতা দোষ? হায় রে নসিব রে, তুই তোর বাপরে বুঝা, অখানতা বেচারা আইছইন, তোরে লইয়া যাউক্কা গি, মুই তোরে চাই না। কিতা বেটি? দামান বেটা ইতা কিতা কয়? আব্বা, তাইন চাইরা না আমার লগে সংসার করতা। হ্যাঁ? কেনে? আমার সহজ সরল ফুড়ি তোমারে লইয়া সংসার করতা না কেনে? ও বাবা, সরল সুজা যে কইরায়, সরল সুজা অইলে বড় বালা আছিল। এরে, স্পিকার মুটাও নাই, মাইক যুদি লাগাও দুই তিনটা, কাম অয় না রে বাবা। চাইরটা ভাত খাইতে অইলে গলার কাম শেষ, হাক্কুয়াইয়া কওয়া লাগে। অখন অগুতারে নেওগি রে বাবা, বুঝছো নি? দুয়োগু ফুড়ি তুমার অলা। যুদি থুড়া বালা অইতো, ঠিক আছিল, অউ হুরুগুরে লইয়াও গেছলাম বাজারেদি। অবায়দি, বাজারেদি গিয়া অউ যে পার্ক একটা, পার্ক নু, পার্কো ঘুরানিত গেছলাম, হনো মুল্লা এগুরে দিছে। বেটারা মুল্লা, মুল্লা দাড়ি ওরে অলা, মেসাব। হিগুরে দিছে নষ্ট করি, আধাখানো আইয়া, তালুত মাল নাই, আরোগুরে চড় মারিচ্ছে। অখন ইতা বাদ দিয়া, দুয়োগুরে বাবা, তুমার সমান, অগুতারে লই নেওগি। ও বাবা, আমি অপারগ, তুমার ফুড়িগু লইয়া যাও গিয়া। অগুন যুদি ঠিক করতায় পারো, আমারে আবার দিলাইও রে বা, বুঝছো নি? আমি বড় সমস্যার মাঝে আছি, আমার জীবনটা আর নাই। সোনা বাবা নু, অগুন ঠিক অইয়া আনলে দিও, আমি নিমুনে। ভাই, ভাবির ই রোগ তো ঠিক অইতো না, ইটা তো ভাবির জন্মগত রোগ। ইটা যদি চিকিৎসাও করইন, ইটা কুনুভাবেই সম্ভব নায় যে ঠিক অইবো, রুগী ভালা অইবো। আপনে ইটা কিতা মাতরা ভাইয়া? তখন কিতা করতাম বে? আমি বিপদো পড়তাম নি, আমি খাইতাম কিলাতে? ভাই, হুনউক্কা, আমার কথা হুনউক্কা। আমি ছোট মানুষ অইতাম পারি, কিন্তু হয়তো বা আমার দুই কথা হুনলে আপনার কামো লাগতে পারে। ভাবি, এই যে এতটা দিন, এতটা দিন, এতটা বছর আপনারা যে দুইজন একলগে সংসার করছইন না, খুব সুন্দরভাবে তো করছইন। এখন হঠাৎ করিয়া এই অত বছর সংসার করার পরে কেনে এখন আপনে ভাবিরে এখন আপনার সহ্য অর না, আপনে ভাবিরে লইয়া খাইতে পারতা না, সংসার করতে পারতা না, আপনার এত সমস্যা অর কেনে? কেনে আপনারা যে সময় সংসার শুরু করছইন, তখন থাকি কিতা আপনে এই জিনিসটা ফেস করছইন না? খালি তো মনো করি বে, কুনবায় ঠিক অইবো, কুনবায় ঠিক অইবো, অখন জানর উপরে উঠি গেছে, অখন দেখিয়ার আর পারিয়ার না, অউ গিয়া, অউ দিয়া সমঝাইয়া। পয়লা তো দেখতে অইবো না নি, দেখছি, ডাক্তর পর্যন্ত দেখাইছি, কাম অয় না। মেশিন একটা দিছিল ডাক্তরে, হাউটা হুনিয়া অয় না, অয় না, ইটা জন্মগত। ভাইয়া, ভাবিরে যদি তালই সাবর আতো যদি তুলিয়াও দিলাইন, এতে কিতা সমাধান? জানি, ইলা তো আর হকল সমাধানও না, হিখান বুঝিয়ার তুই যেখান কইরে। ভাইয়া, বুঝরা যেহেতু, কেনে ভাবিরে বাপর বাড়ি পাঠাইরা, কইন চাইন? অখন হুনউক্কা ভাইয়া, আমি দুইটা কথা কই। আমরার সমাজো অনেক পিতামাতা আছে যে তাদের সন্তান প্রতিবন্ধী, কিন্তু এর বাদেও সেই পিতামাতারা কিন্তু তাদের সন্তানরে কিন্তু লালন পালন কররা, মানুষ কররা, বুঝছইন নি ভাইয়া? অনেক স্বামী আছে যে তাদের বউরা অইলো গি প্রতিবন্ধী, কিন্তু তারা তো সংসার করে সুন্দর করিয়া, তারা তো মানিয়া নিছে। তখন ভাইয়া, আপনে আমার মুখেদি চাইয়া আমার একটা অনুরোধ, ভাবিরে তার বাপর বাড়ি দিবা না। ভাবিরে যেলান অতদিন ধরি আপনারা সংসার করছইন, অলান আপনে কষ্ট মষ্ট করি সংসার করিয়া যাউক্কা। আর আল্লার কাছে দোয়া করউক্কা যে আল্লাহ ভাবিরে যেন আল্লাহ সুস্থ করিয়া দেয়। একমাত্র একটাই চিকিৎসা অইলো গি আল্লার চিকিৎসা। ঠিক আছে রে ভাই, আমি আসলে অতটা চিন্তাও করছি না। তোর মাতে কিছু যেমন অখন ভিতর তনে চিন্তা, আর আসলেও ঠিক কথা কইরে। যা, যেখান অইবার অইছে, অখন তোর ভাবি যদি না আরো বেশিও খাল অই যাইন, আর ছাড়তাম না, বিয়া তো আর করিলিছি নানি। আর আল্লায় চালাইলিছইন, আর বাদ বাকি আর আল্লার উপরে ছাড়িলাম। আলহামদুলিল্লাহ ভাই, আল্লার দরবারো লাখো কোটি শুকরিয়া যে আপনার ভুল আপনে বুঝতে পারছইন। অখন ইতা তারা হুনছইন, হুনছইন না। হুনরায়নি? আমি ছাড়তাম নায় তুমারে, তুমি থাকবায়। ভাবি, বুঝছইন তো? বুঝছইন? বুঝছে, বুঝছে রে বাবা। এই তো হাসি করছে ভাবি। আসলে আমরার প্রতিটা মানুষেরই উচিত অবহেলিত আমরার মতো যারা প্রতিবন্ধী সমাজে বসবাস করে, কেউ হয়তো কানে শুনে না, কেউ হয়তো কথা কইতে পারে না, কেউ চউখে দেখে না, আমরা তারারে সমাজের বোঝা না ভাবিয়া, নিজেরা ফ্যামিলির বোঝা না ভাবিয়া, প্রতিটা মানুষের ফ্যামিলির যতগুলা এই ধরনের মানুষ আছে, প্রতিটা মানুষরে সযত্নে আমরা রাখি এবং তারারে আমরা একদমই সাধারণ মানুষের মতো লাইফ লিড করতে সাহায্য করি এবং অত্যাচারিত আর কেউ না। ওকে, আল্লাহ হাফেজ।